การทำทานหยังก็แล้วแต่ เฮาบ่จำเป็นต้องกล่าวคำใดๆ ทั้งสิ้นดอก บ่ต้อง เพราะว่าใจของเฮาน่ะ มันคิดไว้แล้ว แต่ตอนกลางคืน แต่มื้อวานพุ้น ว่าเฮาสิทานอิหยังและอิหยังให้แก่ แล้วก็เฮาคิดไว้แล้วว่าเฮาสิอุทิศบุญถึงไผก็แล้วแต่ มันก็คิดไว้แล้วล่ะ ที่จริงมันสำเร็จแล้วในตนนั้น ของตกมือ ตกแก่มือหมู่สงฆ์ปั๊บ มันก็ไปของมันเอง ไปตามใด ไปตามที่เฮาคิดนั่นแหละ นั่นแหละ ไปตามนั้น บ่หาแต่เว้าอิหยังมันยุ่งยากดอก หมายถึงว่าทานเป็นการดับทุกข์ ไม่ใช่เพิ่มทุกข์เด้อ ถ้าเพิ่มทุกข์มันจะขอ ขออธิษฐาน ขอนำเพิ่น ขอจากสิ่งนั้นสิ่งนี้ ขอเบิดทุกอย่างอะ ขอความร่ำรวยมาที่หนึ่ง ความบ่เจ็บบ่ป่วยบ่แก่มาที่สอง ความมียศถาบรรดาศักดิ์มาที่สาม มันสิขอไปเรื่อย นั่นแหละเลยว่าส่วนมากคนมันทานเพิ่มทุกข์ บ่แม่นทานดับทุกข์ ทานแล้วก็ปรารถนาขอสิ่งนั้นสิ่งนี้สารพัด เมื่อทำบุญหรือทำทาน ดูเข้าดูเข้าแล้วมันบ่ได้แบบนั้น มันสูนเด้บัดนี้เนาะ กูเฮ็ดบุญมาแม่งหลายแล้ว กูเห็นว่ามันสิได้หยังก็ว่าเด้ เนี่ยมันสิเป็นจั่งซี้คน ที่จริงว่าคือเฮามันดับแล้วแหละ เฮาทานเพื่อการดับทุกข์เด้อ ทานโดยที่บ่ปรารถนาขอสิ่งใดๆ เลย ขาดออกจากใจ ขาดออกจากความยึดมั่นถือมั่นว่านี่เป็นของตนนะ ขาดออกจากญาติ ขาดออกจากตระกูล มันบ่แม่นธรรมดาเด้ ผลของทาน ที่ว่าทานโดยบ่ต้องขอหยัง บ่ต้องไปแลกสิ่งใดเลยนั่นน่ะ ขาดออกจากความเป็นตัวตนหนึ่ง ขาดออกจากญาติ ออกจากตระกูลทั้งเบิด ขาดออกจากความปรารถนา อยากร่ำ อยากรวย อยากดี อยากหยังก็แล้วแต่ มันขาดออกเบิดแล้วนะ ทานนี่มีผลสูง ส่งถึงพรหมกายิกา เป็นพรหมประเภทที่ว่าบ่จัดอยู่ในหมู่หมวดพรหมใน 16 แต่ว่าหลังจากเบิดอายุหรือว่าตายแล้วนี่ ทานตัวนี้สิส่งเฮาไปอยู่ในพรหมกายิกา เป็นหมู่พรหมประเภทนั้น หลังจากตายจากภพนั้นอีก เห็นบ่ พรหมมันยังตาย เห็นบ่ล่ะ แต่ว่าขึ้นไปสู่สุทธาวาสพุ้น ไปสู่สุทัสสาบัดนี้ อยู่ในประเภทอุปหัจจปรินิพพายี ไปประเภทนั้น คือไม่ต้องบำเพ็ญอะไรก็ได้ เมื่อสิ้นอายุขัยแล้วนิพพานเลย จักว่าล่ะ เนี่ย คนทั้งบ่เข้าใจ ย้านแต่บ่ได้ ย้านแต่บ่มีอิหยัง ขอเอาอยู่ว่าซั่น ขอบ่ให้เจ็บไข้ได้ป่วยจั่งซี้ ขอให้รวยจั่งซี้ อยากรวยก็ไปเฮ็ดเอา เนาะอาม่า ขยันซื่อสัตย์ประหยัดอดทน นั่นรวย กะขยันซื่อสัตย์ประหยัดอดทน ตื่นเดิกลุกเช้า ไปจั่งซั้นต่างหาก คนที่ตื่นแต่เดิกลุกแต่เช้า ความคิดปัญญามันสิหมุนหา โดยทางโลกแล้วก็คือ มันสิหาแนวเฮ็ดให้เกิดมีรายได้ เป็นจั่งซั้น ต่อมาในการทำการทำงาน การเก็บเงินอิหยังก็แล้วแต่นะ ก็มีความขยันแล้ว แล้วก็ต้องมีความซื่อสัตย์ เมื่อซื่อสัตย์แล้วก็ต้องมีความประหยัด ความซื่อสัตย์นั่นแหละคือสัจจะ สิมาปกป้องเฮาเองดอกจากการถูกหลอกลวงต่างๆ แม่นบ่ล่ะ ขยันซื่อสัตย์ประหยัดพร้อมเด้ รู้จักว่าใช้พอสมควรก็พอละ บ่แม่นสุรุ่ยสุร่าย ได้เงินมาหลายซื้อเหล้ากินนะ ซื้ออันนั้นอันนี้ ซึ่งเป็นของนอกความอิ่มของกายแล้ว เครื่องประดับประดา เครื่องตุ้มหูหมู่นี้ สายสร้อย อิหยังที่มันเป็นของประดับ หรือว่าเสื้อผ้าอิหยังก็ตกแต่งเวอร์ จั่งซั้น เรียกว่าขยันซื่อประหยัดนำ ประหยัดนี่บ่แม่นว่าขี้ตระหนี่ถี่เหนียวเด้ สิ่งนี้ควร สิ่งนี้บ่ควร นั่นมันสิเห็นคุณค่าของหยาดเหงื่อแรงงานที่ตัวของเฮ็ดมา ขยันมา ประหยัดมาเด้ สิใช้แต่สิ่งที่มันเป็นประโยชน์เท่านั้น ก็ว่าไปหั่น ขยันซื่อสัตย์ประหยัด แล้วก็มีความอดทนต่อคำเว้า คำกล่าว คำว่า คำกระทบกระทั่งเสียดสีซึ่งกันและกันเด้ อดเอา ก็ซ่างมันดอก ว่าซ่างซั่น ก็แล้วไปตั๊ว นี่คือทานเพื่อการดับทุกข์ บ่แม่นทานเพื่อการเพิ่มทุกข์ มันก็มีแนวประกอบจั่งซี้แหละ เป็นเครื่องดำเนิน เป็นคติข้อคิด ส่วนเรื่องสมาธิของเฮาบัดนี้ หันเข้ามาสำหรับนักปฏิบัติทั้งหลาย ผู้เห็นภัยในวัฏฏะ วัฏฏะแปลว่าหมุน แปลว่าวน แปลว่าเห็นภัยนี่แปลว่าเกิดมาชาติใดก็ซ่าง เฮาต้องมาทนทุกข์ลำบาก จากการถูกเบียดเบียนมั่ง จากการถูกลัก จากการถูกเอาเปรียบ จากการถูกมีโรค มีภัยและไข้เจ็บต่างๆ นานาสารพัด แต่เฮาเห็นภัยแล้ว เฮาก็หันเข้ามาฟังธรรมะของเพิ่น ของพระพุทธเจ้านั่นแหละ เพิ่นก็แนะนำไว้แล้วโดยเบื้องต้น คือมรรคมีองค์แปด ถ้าเฮามีความคิดเห็นถูกต้องโดยชอบธรรมแล้ว ความเห็นนี่บ่แม่นแค่คิดเห็นหรือตาเห็นหูได้ยินซื่อๆ ความเห็นนี่เห็นโดยจิตโดยวิญญาณ โดยความรู้สึก โดยความเข้าใจเลยเด้ ว่านี่ ถ้าเกิดว่าเห็นในการว่า เราจะไม่ทำร้ายเบียดเบียน ทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ เฮาก็เห็นว่าตัวเฮาเองนั่นแหละ สิอยู่สุขสบายเอง ปกติเอง บ่มีผู้ใดมาเบียดเบียนทำลาย แล้วก็ไร้กังวลจากการสิมาถูกทำลายต่อ ไร้กังวลจากความสิมาถูกกล่าวตู่และใส่ร้าย บ่มีความกังวลในว่าไผสิมาหาว่าเฮาลักสิ่งของเขา บ่มีความกังวลใดๆ แล้วก็ถ้าเป็นผู้มี บ่กินเหล้า สติมันก็สิดี บ่มีความผิดพลาดนั่นเอง เนี่ย สัมมาสังกัปโป คือการดำริ ดำริในขณะที่ตาเห็น เฮาเห็นผู้นั้นเห็นผู้นี้ เห็นสิ่งของสิ่งนั้นสิ่งนี้ เฮาสิคิดขึ้นมาว่าเฮาสิตั้งโครงการแบบใด หรือเฮาสิวางจิตวางใจแบบใด เอิ้นว่าดำริ ความคิดนั่นแหละบาดนี้ สัมมาวาจา มันก็เว้าดีของมันเองดอกบาดนี้ การกับพูดอิหยังก็แล้วแต่นี่ ก็บ่เป็นไปในการทำร้ายเบียดเบียน ทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ทั้งทางตรงและทางอ้อม สัมมากัมมันโต คือการกระทำ การกระทำใดๆทั้งสิ้นก็บ่เป็นไปเพื่อความเบียดเบียน ทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินนั่นน่ะ นั่นแหละ สัมมาอาชีโว ก็ประกอบอาชีพโดยสุจริตไป โดยบ่ได้เบียดเบียนผู้ใดคือกันนั่นน่ะ สัมมาสติเนี่ย ถ้าสติแล้วคือมันระลึกนึกถึงสัมมาทิฏฐิแล้ว มันระลึกนึกถึงความผิด ความชอบ ความถูก ความบ่ถูก ความเสียหายหรือบ่เสียหายแล้ว สตินั่นแหละสิเป็นตัวยับยั้งหลายๆอย่าง จนถึงที่สุดแห่งสัมมาสมาธิ สัมมาสมาธิแปลว่าจิตตั้งมั่น ตั้งมั่นในความสงบ ในความสงบอันลึกเข้าไปคืออุเบกขานั่นเอง ฉะนั้นนักปฏิบัติทั้งหลาย บัดนี้พูดถึงว่าการทำให้ถึงความสงบหรือท่านั่ง คำว่าสมาธินี่ให้ทุกคนเปลี่ยนความคิดเห็นใหม่ สมาธิมันบ่ได้แปลว่าต้องมานั่งใส่ชุดขาว อาราธนาศีล สมาทาน กล่าวคำใดๆ หรือด้วยการถวายดอกไม้ของหอม หรือพิธีใดๆ บ่ได้เกี่ยว บ่แม่นว่าต้องเดินจงกรม บ่แม่นว่าต้องนอนตะแคงขวา หรือยืนรำพึงธรรมหยังก็แล้วแต่ สมาธินี่หมายเอาจิตหรือความคิดหรือใจของเฮานั่นเอง ตั้งมั่นในความสงบเนี่ย ให้เข้าใจจุดสูงสุด ไม่ใช่ท่านะ บ่แม่นท่าทาง บ่แม่นต้องใส่ชุดขาว นี่เป็นการประคองจิตให้อยู่ในความสงบ สงบก็แสดงว่าไม่เร่าร้อน ไม่กังวลนะ ถ้าสัมมาทิฏฐิแรกที่เฮาเข้าใจดีแล้วคิดไว้ มันก็ไม่เร่าร้อน มันก็ไม่กังวล มันก็ไม่เบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินแล้ว ต่างๆนานาสารพัด มันก็วางลงเอง มันก็เป็นสัมมาสมาธิขึ้นมาเองบัด เป็นสมาธิจิตตั้งมั่นในความสงบ เนี่ย สงบอันจากความปลอดภัยภายนอก ภายนอกเฮาบ่ไปฆ่าสัตว์ บ่ไปฆ่าคน บ่ไปลักของเขาแล้ว มันก็เลยหายกังวลจากอันตรายทั้งปวง เป็นความบริสุทธิ์ บริสุทธิ์อย่างหนึ่งของคำว่าศีลนั่นเอง หรือหิริ หรือโอตตัปปะหยังก็แล้วแต่นี่ คือมันเกิดความสบายใจโดยทั้งกายและวาจาแล้วนะ ที่นี่หมุนลึกเข้ามาสำหรับผู้ที่ทำความสงบอันเกิดจากการท่านั่งสมาธิบัดนี้ ให้ระวัง คำว่า เอิ้นว่าหยังล่ะ สมาธิตัวนี้ เอิ้นว่าระวังภาพลวงตา อันเกิดจากการทำสมาธิบัดนี้ นี่คือความลึกเข้ามาสำหรับบุคคลที่เข้ามาสู่ความสงบแล้วในขณิกสมาธิ เมื่อขณิกสมาธิเรียกว่า ขณะนั้นน่ะ ในขณะเราสงบอยู่แล้ว จิตตั้งมั่นอยู่แล้วเนาะ ขณิกะนี่ จิตตั้งมั่นอยู่แล้ว สงบอยู่แล้ว แต่ว่าอุปจาระในขั้นต่อไปนี่ เพิ่นจึงบอกว่าให้ระวังหยัง ระวังภาพลวงตาอันเกิดจากสมาธิ มีการเห็นนะ คำว่าเห็น เห็นหยัง เห็นแสงสว่างสีใดก็แล้วแต่ หรือเห็นภาพเทวดาอินทร์พรหม ผี เปรต ยักษ์ นาค ครุฑ ต่างๆนานาสารพัด ทีนี้ถ้าเฮาส่งความคิดออกไปหาคำตอบสิ่งที่เฮาเห็น หรือไปคุยกับสิ่งที่เฮาเห็น หรือไปให้ความหมาย หาเหตุหาผลต่างๆ นั่นเรียกว่าออกจากความสงบแล้ว ไม่ตั้งมั่นแล้ว จึงบอกว่าพยายามระวังภาพลวงตาจากการทำสมาธิ ที่นี่ก็บ่ว่าตั้งแต่แค่การเห็นโดยทางใน การได้ยินโดยทางในก็คือกัน นี่ก็คือสิ่งที่หลอกลวงตา หลอกลวงใจเฮาคือกัน ว่าเสียงนั่นนะ มีเสียงสวดมนต์มั่ง มีเสียงผีเว้ากันมั่ง มีเสียงเทวดาอินทร์พรหม หรือเสียงพระพุทธเจ้าแสดงธรรมมั่ง เนี่ย ลักษณะนี่ เฮาก็สิให้ความสำคัญกับเสียงที่เฮาได้ยิน นี่ออกจากความสงบแล้วนี่ ตา หู จมูก ได้กลิ่นก็คือกัน กลิ่นเหม็น กลิ่นหอม ก็เข้าใจว่ากลิ่นผีบ่ เปรตบ่ มาขอบุญบ่ นั่น ออกจากสมาธิแล้ว ออกจากความสงบแล้วเด้อ แล้วจั่งว่าให้ระวังภาพลวงตา อันเกิดจากสมาธิ ภาพลวงตา เฮาก็แปลใส่กันเอาเองตั๊ว ภาพลวงหู ภาพลวงตา เสียงลวงหู หู จมูก กลิ่นลวงจมูก นั่นแหละ มันลวงใจเบิดนั่นแหละ ทีนี้ก็ ภาพ เสียง กลิ่น ต่างๆ นานาสารพัด รส หรือสัมผัสแห่งความรู้สึกแห่งกาย เวลาร่างกายมันสิเกิดอาการปีติ ว่าง่ายว่าปีติ โยก หรือโยกหน้า โยกหลัง โยกซ้าย โยกขวา หรือมีอาการขนลุก ขนลุกขึ้นทั่วโต ขนลุกทั่วหัว หรือมีอาการหน้าหยาๆ ชาๆ และคล้ายกับมีแมงไห่ไต่ไปตามขอบตา ขอบตา คือสิเข้าหูเข้าดัง หมู่นี้ก็คือกัน ล้วนแล้วแต่เป็นเครื่องทดสอบความสงบของเราเอง เนี่ย จึงบอกว่าความสงบของเฮาที่จริงมันมีอยู่แล้ว ตอนเริ่มต้นที่ในการนั่งปั๊บ ต่อมานี่ สิ่งเหล่านี้แหละสิเป็นเครื่องกระชาก ไม่ให้เกิดความสงบที่ตั้งมั่น ที่จริงสงบแล้ว แต่ว่ามันไม่ตั้งมั่น มันบ่ตั้งมั่นเด้ เพราะว่ามันแวกไปคิด กลิ่นหยังวะ หอมหยังวะ ผีบ่ เปรตบ่ มาเอาบุญบ่ เนี่ย เสียงต่างๆ ที่เป็นเสียงคุยกัน เสียงคุยกัน บ่ว่าแต่คุยกัน แม้กระทั่งเสียงโดยธรรมชาติที่มันมีอยู่แล้ว เสียงลมพัด เสียงฝนตก เสียงแมงนั่นแมงนี่ฮ้อง เสียงนก เสียงหนู เสียงสารพัดสัตว์ที่มันฮ้องเข้ามา อย่างบางทีเฮาก็ส่งความคิดออกไปหา แม่นหยังวะ เนี่ยคือไม่ตั้งมั่น เข้าใจบ่ล่ะ คำว่าไม่ตั้งมั่นนี่แหละ มันจึงบ่อาจสามารถที่เข้าถึงความสงบอันสูงสุด คืออัปปนาสมาธิ เข้าสู่ความว่างอันหาประมาณไม่ได้ เนี่ย สงบแรกยังสงบชนิดหนึ่ง แต่ว่าอันสูงสุดแล้วนี่ ดับความรู้สึกทั้งหมดที่มีอยู่เลย ที่เป็นอยู่เลย นั่นแหละ ทุกคนมันบ่ถึง เพราะว่าหยัง มันไปสนใจ ใส่ใจกับภาพลวงตา เสียงลวงใจ เสียงภาพลวงตา เสียงหลอกลวงมั่ง กลิ่นมั่ง รสชาติต่างๆ มั่ง ความรู้สึกต่างๆ อันเกิดจากกายมั่ง ฉะนั้นจึงบอกว่าทุกๆ คน ให้พยายามระวังสิ่งเหล่านี้นั่นเอง แต่ว่าก็เป็นธรรมดา เมื่อได้รู้จักชื่อของมันแล้ว คือชื่อของมัน ชื่อว่าภาพลวงตาอันเกิดจากสมาธิ ชื่อว่าเสียง ชื่อว่ารูป ชื่อว่ากลิ่น ชื่อว่ารส หรือกระทบกระทั่งความรู้สึก แม้ภายนอกและภายใน ภายนอก คือเฮานั่งสมาธิอยู่ อาจจะเป็นเสียงง่าไม้หัก ปัวะลงมา โอ้ย แม่นหยังวะ นั่นออกแล้วจากความสงบนะ เลยไม่ตั้งมั่น ถ้าเฮาบ่ออกเด้ เฮาบ่สนใจหยังเลย บ่ให้ค่าของภาพ เสียง กลิ่น รส สัมผัส และความรู้สึกแห่งกายทั้งเบิด จิตเฮาก็สิตั้งมั่น เมื่อตั้งมั่นเข้าไป ย่อมน้อมเข้าไปสู่อัปปนาสมาธิ เข้าไปสู่ความว่างอันสูงสุด ถ้าผู้ใดได้เจอความว่างอันนี้ แม้เพียงครั้งเดียว มันสิบ่ลืมเลย เนี่ย จึงบอกว่ารสแห่งธรรมน่ะชนะรสทั้งปวง ชนะเบิด มันสิมีความดึงดูด สิพยายามทำให้ตัวเอง มีความเพียรกล้ามากขึ้น มีความเพียรกล้า กล้าหาญและบากบั่น อดทนและพยายามที่สิหาสถานที่ เรียกว่าปลีกวิเวก บัดนี้สิอยากอยู่ผู้เดียวเด้ มันสิอยากอยู่ผู้เดียว บ่อยากสนไผ มันอยากไปหาความสงบเท่านั้นนั่นเองนะ แต่ว่าก่อนที่สิเข้าถึงความสงบอันสูงสุด โดยอัปปนาสมาธิ คือความว่างอันหาประมาณไม่ได้เด้ อัปปนาเนี่ย เฮาต้องขจัดสิ่งเหล่านี้ เครื่องขวางสมาธิ บัดนี้ จึงเรียกว่าภาพลวงตาอันเกิดจากสมาธิ เสียงลวงหูนั่นแหละ ที่จริงอย่าสนใจ อย่าให้ค่า อย่าส่งจิตออกนอก ปล่อยเบิดด้วยการว่า คนเฮาเกิดมาตายทั้งเบิดนั่นแหละ แล้วเฮาสิย้านเฮ็ดหยัง ภาษาส่ำนี้ เฮาสิไปให้ค่าเฮ็ดหยัง ถ้าทุกคนเข้าใจคำว่าอนิจจังทุกขังอนัตตาได้ ยอมรับและบ่ฝืน แล้วก็บ่อาลัยพร้อม คือว่าทุกอย่างเกิดขึ้นนี่ คือเฮาเกิดขึ้นเดี๋ยวนี้ สุดท้ายเฮาก็ต้องตาย เหมือนกับว่าเฮาไปซื้อไข่มา นี่เกิดขึ้นเป็นไข่ ขณะที่เฮาถือไปตั้งอยู่ ขณะที่มันหลุดมือแตกโป๊ะ ดับไป เป็นอนัตตาแล้ว แม้นเฮาเองก็คือกัน ขจัดเครื่องขวางเหล่านี้อันเป็นพื้นฐานเบื้องต้นได้ ก็บ่มีปัญหาเองในการทำสมาธิ ถ้าเฮาได้ไปถึงความสงบตัวนั้นแล้ว เฮาสิมีความลึกซึ้ง สิมีความผูกพันในความสงบตัวนั้น แล้วสิพยายามให้ถึงอยู่เรื่อยๆ เรื่อยๆ นี่คือความสงบอันเกิดจากการทำสมาธิด้วยวิธีนั่ง หรือวิธียืน วิธีเดิน วิธีนอน ต่อมา ถ้าเฮาถึงความสงบตัวนั้นได้แล้ว เฮาสิคิดถึงอารมณ์นั้น อารมณ์แห่งความสงบนั้น มาใช้ชีวิตปกติ นี่คือชีวิตปกติที่เฮาเห็นกันอยู่บัดนี้ แม้กระทั่งว่าเห็นเลยเป็นแค่เห็นได้บัดนี้ สักแต่ว่าเห็นหรือแค่เห็นเท่านั้นเอง ไม่คิดปรุงแต่งต่อ เพราะเอาความสงบตัวนั้นมาเป็นเครื่องเทียบไปแล้ว เนี่ย เฮาสิเห็นเองบัดนี้ ได้ยินเขาเว้ากันเรื่องใดก็แล้วแต่ หรือเพลงใดก็แล้วแต่ ไม่คิดปรุงแต่งต่อ นี่เกิดความสงบไปปะ ทั้งนอกทั้งในรวมกันเป็นหนึ่งเนี่ย ตา หู จมูก ลิ้น กาย เห็น รูป รส กลิ่น เสียง สัมผัส ต่างๆ นานา ไม่เกิดความรู้สึกในความยินดีพอใจและไม่พอใจ ถ้าไม่มีความรู้สึกอันละเอิ้นว่าดับ สิเรียกว่าดับสัญญาก็ได้ เมื่อดับสัญญาคือบ่คิดปรุงแต่งต่อในสิ่งที่เห็น สิ่งที่เฮาเห็นเฮาฮู้ละว่าผู้หญิงว่าผู้ชาย ว่าเสียงนั่นเสียงนี้ กลิ่นนั่นกลิ่นนี้ เรียกว่าสัญญา เมื่อดับสัญญาตัวนี้ได้ ไม่คิดปรุงแต่งในสิ่งที่รู้ได้เห็นได้กระทบได้สัมผัสเรียบร้อยแล้ว เวทนาก็ไม่เกิด เมื่อเวทนาก็ไม่เกิด ภพก็ไม่เกิด ดับภพดับชาติ นั่นแหละความดับทุกข์เป็นจั่งซั้น พระนิพพานก็ว่าจั่งซั้น ดับอัตตาตัวตนก็ว่าจั่งซั้น สัญญาเวทยิตนิโรธ แปลว่าใด สัญญาเวทยิต สิ่งต่างๆ ที่เฮาฮู้เฮาเห็นมา มันเป็นสัญญา คือมันจำได้เบิดนั่นแหละ เวทยิตเนี่ย ไม่ปรุงแต่งต่อ เวทนานั้นย่อมขาดหายไป นิโรธคือความดับ ดับภพแล้ว ดับภพแล้ว เข้าใจบ่ล่ะพวกนั้น เบิดหั่นแหละ หมู่นั่นแหละ เน้นผู้แอนเนาะ ดับให้มันทัน มันยังบ่ทันปานใด เข้าใจว่ามันบ่ทันทันปานใด มันมีแต่ตาม ยังไม่ทัน ถ้าทันปึ๊บมันสิหยุดตกกับหม่องเลย บ่คิดเลย เข้าใจ ถ้าทันคือบ่คิดเลยเด้ เปรียบเทียบ คือเฮาขับรถมาล่ะ บ่ได้ขับดอก นั่งเขาขับจักรยานขี่บ่เป็นอยู่เนาะ เฮามองออกข้างรถ เฮาสิเห็นสายไฟ เสาไฟ ปึ๊ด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  คิดบ่ ไม่คิดแม่นบ่ตอนนั้น ไม่คิด นั่นแหละคือแบบนั้นเลย นี่เทียบเอาตัวนั้นมายกใส่ตัวเฮาเห็นปัจจุบันกันเดี๋ยวนี้ ขนาดนั้นนะ แกว่าก็รู้ว่าเสาไฟ ก็รู้ว่าสายไฟ ก็รู้ว่าต้นไม้ แม่นบ่ล่ะ อันนั้นแหละ นั่นแหละ เทียบเอาบัดนี้ โอ้ มันเป็นขนาดนั้นบ่ นั่นแหละ นี่คือความลึกของคำว่านิพพานก็แม่น นิโรธอิหยังก็แล้วแต่ภาษาซื่อมันดอกอันนั้น ที่จริงก็คือความว่างเปล่านั่น ความว่างเปล่า นี่แหละคำว่าว่างเปล่า ว่างเปล่า หรือปล่อยวาง ปล่อยวางก็แม่น ว่างเปล่าก็แม่น ดับสัญญาเวทยิตนิโรธก็แม่นนะ บ่เป็นของลึกลับที่ไปค้นหายากปานนั้น คำว่าสัญญาเวทยิตนิโรธเนี่ย เห็น แค่เห็นคือต้นไม้เสาเฮา เดี๋ยวนี้เฮาบ่ได้คิดหยังกับมัน มันดับแล้วเด้นั่น บ่ล่ะ นี่ยกตัวอย่างหนึ่ง มันคนไผก็ซ่าง งัวควายไผก็ซ่าง หมูหมาไผก็ซ่าง อย่าไปคิด โอ้ย หมาพันธุ์ใดพุดเดิ้ลบ่ ว่าเด้ น่ารัก เกิด เข้าใจไหมเนี่ย ก็จั่งซั้นแหละ นั่นแหละ เอา พอ